మనం కాటన్ సారీస్ చూస్తున్నామండి. ఇవన్నీ కూడా ప్యూర్ కాటన్ సారీస్ అన్నమాట. ఒకసారి ఓపెన్ చేసి చూద్దాం మ్యామ్. ఒకసారి ఓపెన్ చేసి చూపివ్వరా. ఇది కాస్ట్ ఎంత పడుతుంది మ్యామ్? మాల్ కాటన్ కాస్ట్ 550. सो मीकु सिंगल सारी कूडा कोरियर अनेदी अवेलेबल उंटुंदंडी. इदि मीकु 550 रूपीस पड़ुतुंदी. सो चूस्तुन्नारु कदा इला ब्यूटिफुल गा उंदन्नमाट. इदि वच्चेसरिकि बॉडी पार्ट मैम पल्लु रन्निंग सारीया इदि सो इदि वच्चेसरिकि मनकि पल्लु अंडी. सो चूस्तुन्नारु कदा पल्लु वच्चेसरिकि इला उंटुंदी. बॉडी पार्ट अंता कूडा मनकि इला वस्तुंदी. चाला चाला बागुंदी ई सारी कूडा. सो इवंत मन की 550 रूपी को दीं मन कलर्स चूदा नचिंद मार्क वाली सैंड चयु. सो इच्छे सर के मन को कलर अन्ट रेड अंड ब्लैक कलर कांबिनेशन सो चूस्त कदा. सो इधी अलागे मन की पिंक उ कैटलाग् चूसते कैटलाग् एलाइए सेम अलागे उम्मीद वैट कलर कावाली इलांटर चूज अलगे चूसर कदा वीडियो. सो अभी नैक्स्ट वर के क्वालिटी अच्छे अंडी चाला सॉफ्ट चूड़ो. सो दीन कैटलॉग चूपिस्तान. सो चूँ कैटलॉग एंटो सेम अलागे उदे सर के मरुक सारी अन्ट. सो इध चूँगी इध चाला बहुत कोई चिना डिजाइन कावाली अंत इध चूज. सो इधे सर के दीन कैटलॉग इवनि 550 रूपीस की वस्ताई. सो नेक्स्ट एम चूपिस्तुन्नार मैम? कोलकाता का पाप बोलता है इसको. कोलकाता सारी सा? ओके कोलकाता कॉटन सारी. कोलकाता कॉटन, कोलकाता पाप कॉटन है ये. ओके ये हैंड में पूरा बनता है. इसमें मशीन का कोई वर्क नहीं होता. ओके पूरा हैंड वर्क होता है. ओके ठीक है. तो सो इवन्नी कूडा मनकि हैंड तो वर्क चेसारंटंडी. सो मोत्तम कूडा हैंड मेड ए चाला बागुन्नायी सारीस अयिते. ओके सो मैडम वेसुकोनि उन्नारु कदा अदे सारी अन्नमाट. इप्पुडु चूपिंचेदि मनकि చాలా బాగుందండి క్వాలిటీ అయితే. సో మనకి ఏంటంటే చూడడానికి కొంచెం థిన్ గా ఉంది అనిపిస్తుంది క్లాత్. బట్ వేసుకుంటే మాత్రం మేడం వేసుకొని ఉన్నారు కదా చాలా చాలా మంచి లుక్ వస్తుంది. ఇది కోల్కతా స్పెషల్ సారీస్ అన్నమాట. సో బోర్డర్ వచ్చేసరికి మనకి ఇలా వచ్చింది. దీనిలో కలర్స్ కూడా ఉన్నాయి. సెట్ లెంగే పూరా సెట్ కే సాథ్ బండిల్ కే సాథ్ तो उसके लिए थोड़ा कम होगा. ओके सो मेरे बंडल बंडल తీసుకుంటే మీకు ప్రైస్ కూడా తక్కువ చేసి ఇస్తారంట. మన దీని కాస్ట్ ఎంత పడుతుంది? సారీ जितना साड़ी मैं दिखाई बंडल के साथ लेने से और थोड़ा कम होगा. ओके मैम नॉर्मल का రీటైల్ ప్రైస్ అయితే ఎంత మ్యామ్ ఇది? 950 రూపాయస్. ఓకే దీంట్లో మనకి కలర్స్ కూడా అవైలబుల్ ఉన్నాయండి. సో ఇది వచ్చేసరికి పल्लू అన్నమాట. रोलिंग गा उन्नाई मनकी नार्मल गा कोड़ा उन्नाई. सो इदि चूडंडी इदि वच्चेसरिकि मनकी डिफरेंट कलर अलागे मीरु मस्टर्ड कलर कावालन्ना कोड़ा दोरुकुतुंदी. सो इदि चूडंडी चाला चाला बागुंदी. ग्रीन कलर पिस्ता ग्रीन की मस्टर्ड कलर कांबिनेशन अनेदी चाला बागा कनिपिस्तुंदी कदा. सो इदि वच्चेसरिकि मनकी मरोक ब्यूटिफुल कलेक्शन अन्नमाट. इवन्नी कोड़ा मनकी 950 कोस्तायी. मीरु बंडिल बंडिल तीसुकुंटे मीकु कास्ट अनेदी तग्गुतुंदी. सो इदि चूडंडी मनकी इंकोक ब्यूटिफुल कलर अन्नमाट ब्लू कलर. सो इदे सर के मन की कंप्लीट डिफरेंट अंडी. पोचंपल्ली इक्कत वस्तुंदी कदा अलांटी डिजाइन वस्तुंदन्नमाट. किंद चिन्न बॉर्डर इच्ची तर्वात कोंचम प्लेन गा आ तर्वात मल्ली बॉर्डर अला कंटिन्यू चेसारु. दींट्लोने मन की कोंचम चेक्स कावाली अंटे इला तीसुकोवच्चु. वीटिलोने डिफरेंट डिफरेंट वेरैटीज उन्नाई. ए बी लिटिल बिट डिफरेंट है. ओके మనిషి హ్యాండ్ మేడ్ తోనే చేశారు చాలా చాలా క్యూట్ గా ఉన్నాయి సారీస్ అయితే सो इवन्नी कूडा डिजाइन्स अंडी. नेनु मीकु सैंपल पर्पस कोसम कोन्नि कलेक्शन अने चूपिस्तुन्नानु. कोई मेरे से WhatsApp में कांटेक्ट करने से कलर मैं पूरा भेज दूंगी. ओके WhatsApp लो कांटेक्ट चेस्ते कलेक्शन अंता कूडा सेंड चेस्तारट. सो इदि वच्चेसरिकि मनकि पर्पल कलर लो उंदी अलागे इदि मस्टर्ड कलर अन्नमाट. मस्टर्ड वीडियो में तो इतना दिखाना पॉसिबल नहीं है. ओके इसलिए मुझे WhatsApp में कांटेक्ट करने से मैं सब कुछ दिखा दूंगी. ओके इदे सर के मन की पर्पल कलर सो डिफरेंट डिफरेंट कलर्स उ नचिंदे चूज 950 रूपी कदा मैम. ओके ओके मैम नेक्स्ट बनारसी सारी सा कॉस्ट रेंज एंता मैम? इवी बनारसी सिल्क कॉस्ट मैम
इसका डिफरेंट डिफरेंट कॉस्ट। ओके ओकोकटे ओकोका प्राइस। हाँ स्टार्टिंग ये वाला सेम कॉस्ट है। ओके ये सब जो है ओके ये तीन का सेम कॉस्ट है। ओके स्टार्टिंग एंड तमाम ये दोनों का अलग कॉस्ट है। स्टार्टिंग प्राइस एंड तमाम इसका 2500 ये तीनों का 2500। ओके ये दो का जो है सॉरी ये चार का 2500। ओके ये है 1800। ओके ये दो जो है 3000। ఓకే ఓకే మ్యామ్ ఒక సారీ అయితే ఓపెన్ చేసి చూపివ్వరా మా కోసం. బ్లాక్ సారీ కూడా చాలా బాగుంది మ్యామ్. సో చాలా మందికి బ్లాక్ గోల్డ్ కలర్ ఫేవరెట్ ఉంటుంది కదండి. ఓకే సో ఇప్పుడైతే మనం ఒక సారీ ఓపెన్ చేసి చూద్దాము. బెనారసీ సిల్క్ సారీ అనమాట. ఒక్కొక్కటి ఒక్కొక్క కాస్ట్ ఉంది. మీకు కరెక్ట్ ప్రైస్ కావాలి అంటే మీరు స్క్రీన్ షాట్ తీసుకొని వాళ్ళకి సెండ్ చేసినా మీకు ప్రైస్ చెప్తారు. ఓకే చాలా బ్యూటిఫుల్ గా ఉంది మ్యామ్ పళ్ళు అయితే. पल्लू पट ये है ब्लाउज पट. ब्लाउज पट में बॉर्डर है. ओके सो ब्लाउज వచ్చేసరికి ప్లెయిన్ బ్లౌజ్ ఇచ్చి మనకి బోర్డర్ అనేది ఇచ్చారండి. సో అన్ని ఏజ్ గ్రూప్స్ వాళ్ళకి కూడా ఇది చాలా బాగుంటుంది. వీటిల్లోనే మనకి డిఫరెంట్ వెరైటీస్ ఉన్నాయన్నమాట. ఒకటి లైట్ కలర్ లో కూడా చూద్దాము. మా మీ వైట్ అది కూడా ఓపెన్ చేసి చూపివరా. ఇది కాస్ట్ ఎంత పడుతుంది మ్యామ్? 2500. ఓకే ఇది వచ్చేసరికి మనకి 2500 రూపీస్ పడుతుందండి. బట్ క్వాలిటీ అయితే బ్యూటిఫుల్ గా ఉంది. సో ఇది బాడీ పార్ట్. ఓకే ఇది బాడీ పార్ట్ అండి. సో కింద వర్క్ కూడా చూడొచ్చు మీరు. సో పికాక్ వర్క్ ఇచ్చారనమాట. చాలా బాగుంది. డిజైనర్ సారీ ఇది. కంప్లీట్ డిజైనర్ వే సారీ పళ్ళు. ఓకే మ్యామ్ బ్లౌజ్ మా బ్లౌజ్ ప్లెయిన్ బ్లౌజ్ విత్ బార్డరా? ఓకే ప్లెయిన్ బ్లౌజ్ వస్తుందండి. బార్డర్ కూడా రాదు. మీరు ఏదైనా వర్క్ చేయించుకుంటే మాత్రం చాలా బ్యూటిఫుల్ గా ఉంటుంది. జస్ట్ 2500 రూపీసే అనమాట ఈ డిజైన్. బ్యూటిఫుల్ సారీ. మీకు ఇంకా వీటిలో ఏంటంటే ఇలాంటి డిజైన్స్ అన్ని కూడా ఉన్నాయి. సో ఈ సారీ చూడండి మీకు చాలా బాగుంది. ఓకే దీంట్లో మళ్ళీ మనకి ఏంటంటే ఇలాగ కలర్స్ ఉన్నాయన్నమాట. అలాగే ఇది వచ్చేసరికి మనకి కలర్ కాంబినేషన్స్ చూడండి. ఆరెంజ్ అండ్ పింక్ గానీ గ్రే అండ్ ఎల్లో డిఫరెంట్ డిఫరెంట్ కలర్ కాంబినేషన్స్ ఉన్నాయి. సో ఇవి వచ్చేసరికి మనకి 3000 రూపీస్ పడుతుందండి. ఓకే ఇది మస్టర్డైజ్డ్ కాటన్ సిల్క్ అంట. అందుకని మనకి 3000 రూపీస్ పడుతుంది. కొంచెం పెద్ద బార్డర్ అనేది ఇచ్చారండి. మొత్తం అంతా కూడా మనకి యాంటిక్ వీవింగ్ అనేది ఇచ్చారు. ఓకే మ్యామ్ నెక్స్ట్ కలెక్షన్ చూపించండి. సో నెక్స్ట్ నేను మీకు ఇక్కడ మైసూర్ సిల్క్ సారీస్ కూడా జస్ట్ శాంపిల్ పర్పస్ కోసం చూపిస్తున్నానండి. సో మనకి 2 పీస్ ఉందన్నమాట. ఇది వచ్చేసరికి మనకి 2000 పడుతుంది. ఇలాగ బ్యూటిఫుల్ గా మనకి బుట్టా ఇచ్చారు. కింద వచ్చేసరికి ఇలా బార్డర్ వచ్చింది. సో ఇది ఏదైనా కావాలి అనుకుంటే మీరు స్క్రీన్ షాట్ తీసుకొని వాళ్ళని కాంటాక్ట్ చేయండి. సో నెక్స్ట్ మనము లెనిన్ సిల్క్ సారీస్ చూద్దామండి. మ్యామ్ ఒకసారి ఓపెన్ చేసి చూపివ్వరా. సో మనకేంటంటే ఈ సారీలో బ్యూటిఫుల్ గా గీచా వర్క్ కూడా చేస్తున్నారు. సారీ అంతా కూడా మనకి ప్లెయిన్ వస్తుంది. అలాగే మనకేంటంటే పళ్ళు వచ్చేసరికి బ్యూటిఫుల్ గీచా వర్క్ తో డిజైన్ అనేది చేశారనమాట. మ్యామ్ కాస్ట్ ఎంత పడుతుంది? కాస్ట్ 2200. సో ఈ సారీ వచ్చేసరికి జస్ట్ 2200 రూపీస్ పడుతుందండి. మనకి చాలా బ్యూటిఫుల్ ఉంది. ఓకే ఓకే ఓకే. సో దీంట్లో మనకి 2-3 కలర్స్ అవైలబుల్ ఉన్నాయండి. ఇప్పుడు మీరు ఒక కలర్ చూస్తున్నారు కదా, ఇదొక కలర్ అనేది మీకు అవైలబుల్ ఉంటుంది. అలాగే దీంట్లో ఏంటంటే బ్లూ కలర్ ఉంది. సో ఇది వచ్చేసరికి మనకి బ్లూ కలర్ అనమాట. అలాగే గ్రే కలర్ కూడా ఉంది. మీకు నచ్చిన కలర్ని మీరు చూస్ చేసుకోవచ్చు. నెక్స్ట్ నేను మీకు డిజైనర్ పీస్ చూపిస్తానండి. ఇది కాటన్ సిల్క్ లో మనకి కంప్లీట్ ఉలన్ వర్క్ అనేది ఇచ్చారనమాట. క్వాలిటీ అయితే సాఫ్ట్ ఉంది. ఇదంతా కూడా మనకి బాడీ పార్ట్ వస్తుంది. కింద వర్క్ చూడండి ఎంత బ్యూటిఫుల్ గా ఇచ్చారో. చాలా చాలా బాగుంది అనమాట. మ్యామ్ దీనికి పళ్ళు ఎలా వస్తుంది? రన్నింగ్ సారీ. రన్నింగ్ సారీ విత్ టాజిల్స్ వస్తుంది. బ్లౌజ్ వచ్చేసరికి ప్లెయిన్ బ్లౌజ్ వస్తుంది. సేమ్ కలర్ లోనే మనకి బ్లౌజ్ అనేది వచ్చేస్తుందండి. ఇది కూడా చాలా బాగుంది. మ్యామ్ ఈ సారీ కాస్ట్ ఎంత పడుతుంది? మ్యామ్ 750. ఓన్లీ 750. 750 కి అయితే ఈ సారీ చాలా వర్తే అండి. సో క్వాలిటీ చూడండి చాలా చాలా బాగుంది అన్నమాట. ఓకే ఇది కూడా కాటన్ సారీ ఆ మ్యామ్? ఇది కాటన్ సిల్క్. కాటన్ సిల్క్. సో ఇది కాటన్ సిల్క్ సారీ అండి. మనకి పింక్ అండ్ వైట్ కలర్ కాంబినేషన్ అనమాట. చాలా బ్యూటిఫుల్ గా ఉంది కదా.
సో శారీ అంతా కూడా మనకి ఏంటంటే ఇలాగా చిన్న చిన్న థ్రెడ్ వర్క్ అనేది ఇచ్చారు. దీంట్లో కూడా కలర్ కాంబినేషన్స్ డిజైన్స్ అనేవి ఉన్నాయి. ఇది మనం ఫ్లవర్ డిజైన్ చూసాం కదా, ఫ్లవర్ డిజైన్ ఇస్మే మోటివ్ హై. ఓకే, సో పల్లు పట్టు ఏ రాణి పల్లు. ओके इधी पर्पल कलर अंडी. सो मन के किंद वच्चेसरिकि इलागा ब्यूटिफुल डिजाइन अनेदी इच्चारन्नमाट. ఒక్కొక్క దానికి ఒక్కొక్క డిజైన్ అనేది చేంజ్ అవుతుంది. మామ్ ఈ సారీ కాస్ట్ ఎంత పడుతుంది? 1000 రూపీస్. 1000 కా హై 1000 రూపీస్. ఓకే, బట్ అబీ జో మే దిఖానే జా రహి హు ఏ 1300 కా హై. ఓకే, ఇవి వచ్చేసరికి మనకి 1300 రూపీస్ పడుతుంది. బాడీ వర్క్ హై ఇస్కా. ఓకే, ఇస్కా దేఖో, ఇస్మే పల్లు మే బి ఇస్కా యే బోర్డర్ బి యాంటిక్ జోడీ కా హై. कंप्लीट सारी अंत जरी इच्छार गोल जरी. सो अंदुकने 1300 रुपीस पड़ती कलर मन के क्रीम गोल आ कलर लो चाला बहुत 1300. సో ఇది మనకి 1300 రూపాయస్ అండి. సో పల్లు వచ్చేసరికి ఇలా వచ్చింది. ప్లేన్ బ్లౌజ్ డిజైన్స్. సో సింపుల్ గా కావాలి అంటే మీరు ఈ సారీని మీరు చూస్ చేసుకోవచ్చు. జస్ట్ 1300 రూపాయస్ మాత్రమే. మామ్ ఇంకా కలెక్షన్స్ కావాలి అంటే మీరు వాట్సాప్ లో షేర్ చేస్తారా మామ్ పిక్స్? హ్ మేరా కాంటాక్ట్ నంబర్ మే కాంటాక్ట్ కర్నేసి మే. ఓకే, ఇది కూడా డిఫరెంట్ కలర్. ఇది ఏంటి మామ్? ఇది సారీ ఏబి 1300 కాటన్ సారీ. ఇది కాటన్ సిల్క్. కాటన్ సిల్క్. ఓకే, ఏబి 1300. ఓ పల్లు పార్ట్ హై, ఓకే బాడీ పార్ట్ హై. ఓకే, డ్యూయల్ కలర్ కాంబినేషన్ అండి. పల్లు వచ్చేసరికి మనకి ఇలా పాచీ గ్రీన్ అంటాం కదా, సో మెహందీ గ్రీన్ ఆ కలర్ కాంబినేషన్ లో వచ్చింది. బాడీ వచ్చేసరికి పింక్ తో పాటు దీనిపైన అంతా కూడా మనకి బుటా అనేది ఇచ్చారన్నమాట. ఓకే మామ్, కే ఉపర్. ओके सर, ये हैंडलूम बनारसी. हैंडलूम बनारसी. ओके, ये कॉटन सिल्क में आता है. ये हैंडलूम का साड़ी है, ठीक है. ओके, ये हैंडलूम बनारसी. पल्लू पार्ट है, ये बॉडी पार्ट है, अंदर थोड़ा कम वर्क है. ओके, ठीक है. ये कितना मान? वो भी 1950. ओके, ఇది వచ్చేసరికి మనకి 950 లోనే వచ్చేస్తుందండి. బ్యూటిఫుల్ గా ఉన్నాయి వీళ్ళ దగ్గర కలెక్షన్ అయితే. 950 హై, ఏబి హ్యాండ్లూమ్. ఓకే, ఇది కూడా 950 యా మామ్? హ ఏబి 950. ఓకే, కలర్ కూడా చాలా బాగుంది. పారెట్ గ్రీన్ కలర్ అన్నమాట. పారెట్ గ్రీన్ కలర్ మీద మనకి బ్లూ అలాగే గ్రీన్ కలర్ కాంబినేషన్ అనేది యూస్ చేశారు. ఓకే, ఏబి ఇస్కా జో బోర్డర్ హై ఏ కలర్. ఓకే, ఏబి 950 కా హై. ఏ బోత్ ఆఫ్ 950, బాకీ ఓ 1000. ఓకే మామ్, कलर चाल ब्यूटिफुल ऐसी. सो अन्नी एज ग्रूप्स वाले बहुत इधर काटन सिल्क. ये है कॉटन सिल्क का. ओके, पूरा बॉडी इसका ये वर्क जाएगा. ओके, 950 का. ओनली 950. ఇది కూడా చాలా బాగుంది మామ్ సారీ. అయితే క్వాలిటీ కూడా చాలా బాగుంది అసలు. బోత్ సాఫ్ట్ హై. ఏ దేకో ఇస్కా పల్లు. పల్లు ఏ పట్టు. ఓకే, టెంపుల్ బోర్డర్ వస్తుందండి ఈ సారీ వచ్చేసరికి మనకి 850 రూపాయస్ కి వచ్చేస్తుంది. మనం దీంట్లో కలర్స్ కూడా అవైలబుల్ ఉన్నాయి కదా? నా కలర్ ఓన్లీ సింగల్, బట్ కోయి చాతా తో ముజే 5 సే 10 దిన్ తక్ టైం దేనే సే మే కలర్ దే సక్తి హూ. ముజే బోల్ దే సే మే లాకే దే. ఓకే మామ్, సో 850 రూపాయస్ ఏ అండి ఇది మనకి. సో కొంచెం ట్రెడిషనల్ గా కావాలి అనుకుంటే మీరు ఈ సారీని చూస్ చేసుకోవచ్చు. సో ఇది కాటన్ సారీ, ఇది కూడా మీకు 850 రూపాయస్ కి వచ్చేస్తుంది. సో చూడండి మనకి ఆరెంజ్ అండ్ వైట్ కలర్ కాంబినేషన్ అన్నమాట. మొత్తం అంతా కూడా ప్రింట్ అనేది ఇచ్చారు. జమదాని వర్క్ ఉంటది. జమదాని వర్క్. సో ప్రీవియస్ గా మనం ఏంటంటే థ్రెడ్ వర్క్ చూసాం కదా, ఇది వచ్చేసరికి ప్రింట్. ఓకే, ఇది కూడా చాలా బాగుంది మామ్. 850 రూపాయస్ ఏ కదా మామ్? ఓకే, ఇది వచ్చేసరికి మనకి పల్లు పార్ట్ అండి. చాలా బాగుంది. బ్లౌజ్ కూడా వస్తుంది అన్నమాట. బ్లౌజ్ వచ్చేసరికి ఇలా వస్తుంది మీకు. ఓకే మామ్, మీ దగ్గర సారీస్ ఏ కాకుండా ఇంకా ఏం దొరుకుతాయి? రెడీమేడ్ బ్లౌజ్,
और आपको ब्रा पैंटी सब कुछ मेरे पास मिल जाएगा, कॉमरेड का भी कुर्ती मिल जाएगा, ओके सब कुछ आपको मिल जाएगा। ओके सो मेरे सारी से కాదండి కుర్తీస్ నైటీస్ ఇలాంటివి ఏదైనా కావాలన్నా కూడా మీరు వాళ్ళని కాంటాక్ట్ చేయొచ్చు, మీకు ఏమైనా కూడా వాళ్ళు కొరియర్ అనేది చేస్తారు, వీడియో కాల్ ఫెసిలిటీ కూడా అవైలబుల్ ఉంటుంది కాబట్టి మీకు నచ్చింది మీరు చూస్ చేసుకోండి। ఓకే కే బోల్నే సే మై టైం బోల్ దూంగి ఉసి సమయ వీడియో కాల్ కర్ లెంగే। ఓకే థాంక్యూ మామ్, థాంక్యూ।